선수들한테는 이렇게 뭐 그라운드나 벽에 케이지에서 이랬을 때 어떻게 왜 이게 내가 자꾸 당하냐 아니면 어떻게 해야 돼요 했을 때 모든 걸 다 대답해 줄 수 있어요. 와. 수도 없이 다 해봤기 때문에 인간이 두 명이서 케이지에서는 다 제가 경험해본 일들이 한 번도 경험하지 없는 상황이 없어. 그래서 이렇게 했을 땐 여기 이 손을 이렇게 한 게 좋다 저렇게 하는 얘기해 줄 수가 있어요. 아니 그러면 형님은 그런 기술이라고 표현하겠습니다. 그런 움직임들, 그런 기술들을 어떻게 터득을 한 거죠? 하도 많이 하면서 깨닫게 된 것 같아요. 네. 그리고 나보다 센 사람 만나면서도 배우기도 하고 또 이제 주변 동료들하고 하면서 계속 제가 연구를 해요. 정확한 기술이 아니고 제가 막 어떤 상황에서 만든 게 많아요. 9대1로 지고 있으면 빨리 나와야 되는데 애매하게 6대4로 지고 있으니까 그냥 가만히 있는 경우가 있어요. 네. 아니 이게 KO보다 더 잔인한 거 아닙니까? 그렇죠. 이게 진짜 무기력하게 이제 네. 만드는 거니까.